到吳霖芳，跈等爺哀在該嘉應州渡海來到臺灣該年，𠊎10歲。 祖公，祖公。嘉應3年大旱，後生女哀，愛帶一家大細過去臺灣打拚。 過烏水橋咧囉！ 歸家人驚驚險險，過烏水橋，好不容易來到臺灣。食得飽，著得燒，還做得讀書，臺灣真个係人講个寶島。淨係阿姆个身體緊來緊差。𠊎僅可摎自家賣分福生業坊。吂知，就在這，堵著𠊎這生人最重要个人。 阿盼，𠊎噎著慘水了咧！ 仰會恁壞脾啊？ 係啊，仰會恁樣啊？無愐著，𠊎噎著係烏水，煞做得點燈个醫病，仰仔嘛愐毋著。從此，佢摎𠊎帶來幾下十年个爭鬥。